Please subscribe to our channel and hit the bell icon to get instant notifications of new uploads. حي على الصلاة. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على من بعثه الله رحمة للعالمين، وعلى آله وأصحابه ومن تبعهم بإحسان إلى يوم الدين. أما بعد، السلام عليكم ورحمة الله وبركاته. ނަމާދު ކުރާނެ ގޮތް ދަސްކޮށްދިނުމަށްޓަކާ އަޅުގަނޑުމެން ކުރިއަށް މިގެންދާ ސިލްސިލާގަ ކުރީ ދުވަހު އަޅުގަނޑުމެން ވާހަކަ ދައްކާލާފަ ވާނީ ނަމާދަށް ފަށައިގަންނާނެ ގޮތާ ބެހޭ ގޮތުން. އޭގެ ތެރޭގަ ޤިޔާމުގަ އަޅުގަނޑުމެން ޢަމަލު ކުރާނެ ގޮތްވެސް ބަޔާން ކޮށްދީފަ ވާނީ. މިއަދު އަޅުގަނޑުމެން މި ކުރިއަށް ގެންދަނީ ދެވަނަ ޕްރޮގްރާމް. އަޅުގަނޑުމެން އިޝާރާތް ކޮށްލާނީ ނުވަތަ ބަލާލާނީ ރުކޫޢަށް ދާނީ ކިހިނެއްތޯޔާ، އަދި ރުކޫޢުގަ އަޅުގަނޑުމެން މަޑުކުރާނީ ކޮން ސިފަޔަކަށްތޯޔާ، އަދި ހަމައެހެންމެ ރުކޫޢުގަ އަޅުގަނޑުމެން ކިޔާނީ ކޮން ޛިކުރުތަކާ ތަސްބީޙަތަކެއްތޯ. ނަމާދަކީ ލޯބިވެތި އަޚުންނާ އުޚްތުންނޭ، އެ އަޅުކަމުގަ އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ފަރުވާތެރިވެ، އެ އަޅުކަމުގެ ހުރިހާ ރުކުންތަކެއް ފުރިހަމަ ކުރުމުގަ ރައްކާތެރިވާން ޖެހޭ އަޅުކަމެއް. ސަބަބަކީ އެކަންކަން އަޅުގަނޑުމެން ފުރިހަމަ ގެނެސް ނުގެންފި ކަމަށް ވާނަމަ، އަޅުގަނޑުމެން ކުރާ ނަމާދު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގަ ޤަބޫލު ނުވެވި ހިނގައިދާނެ. ނިކަން ބައްލަވާ، ޙުޛައިފާ އިބްނުލް ޔަމާން ރަޟިޔަﷲ ޢަންހު، އެކަލޭގެފާނަށް ފެނިވަޑައިގެންނެވި މީހަކު ރުކޫޢު ސުޖޫދު ފުރިހަމަ ނުކޮށް ނަމާދު ކުރާތަން. މާނައަކީ ރުކޫޢުގަ އޮންނަންވާ ގޮތަށް، ސަޖިދާގަ އޮންނަންވާ ގޮތަށް އޭނަ ނޯންނާތީވެ. އެހެންވެގެން ސުވާލު ކުރައްވަނީ، ކޮން އިރަކުން ފެށިގެންތޯއޭ ތިބާ ތިގޮތަށް ތި ނަމާދު ކުރަނީ؟ އޭނަ ދަންނަވަނީ 40 އަހަރު ވެއްޖެ. ވިދާޅުވަނީ 40 އަހަރު ވަންދެން ތިބާ ނަމާދެއް ނުކުރަމުއޭ. ތިބާ ތިގޮތުގަ މަރުވެއްޖެ ކަމަށްވާނަމަ، ތިބާ މަރުވެގެންދަނީ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ގޮތުގަ ނުވަތަ އެކަލޭގެފާނު ދައްކަވައިދެއްވެވި ސުންނަތާ އެއްގޮތަށް ނަމާދު ކުރުމުގެ މަތީގައެއް ނޫނޭ. އެހެންވީމާ، ލޯބިވެތި އަޚުންނާ އުޚްތުންނޭ، މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ދައްކަވައިދެއްވެވި ގޮތަށް ރުކޫޢު ސުޖޫދު ފުރިހަމަކޮށްގެން އަޅުގަނޑުމެންގެ ނަމާދު ފުރިހަމަ ކުރަން އެބަޖެހޭ. حي على الصلاة. އަދި މިއަދު އަޅުގަނޑުމެން މި އަލިއަޅުވާލަނީ ރުކޫޢު ކުރާނެ ގޮތާ ބެހޭ ގޮތުން. ފުރަތަމަ ޤިޔާމުގަ ހުރެ، ޤިޔާމުގެ އެންމެހާ ބައިތަކެއް ފުރިހަމަ ކުރުމަށްފަހު، ސޫރަތް ކިޔަވާ ނިމުމަށްފަހުގަ ދެން ރުކޫޢަށް ދާނީ. އެ ކުރީގަ އަޅުގަނޑު ދަންނަވާލަން ހަމަ ބޭނުން، ރުކޫޢުގަ ވިޔަސް އަދި އެހެން މަޤާމުތަކުގަ ވިޔަސް ނަމާދުގަ އަޅުގަނޑުމެން ފަރުވާތެރިވާންޖެހޭ އެއްކަމަކީ، އޭނަގެ ނަޒަރު އެކި ދިމަދިމާޔަށް ނުހިނގާ، ޝަރުޢީ ސަބަބެއް ދިމާވެގެން ނޫނިއްޔާ ހަމަ ސީދާ އޭނާ ސަޖިދަ ތަނަށް ބަލަހައްޓައިގެން ހުރުން. އޭގެ އިތުރުން ނަމާދު ކުރާ ކޮންމެ މީހަކުވެސް ސުތުރާއެއް ނެގުމަކީ އެ މުހިއްމު ކަމެއް. މާނައަކީ ނަމާދު ކުރާ އިރުގަ އެހެން މީހުންނަށް ހުރަސް ކުރެވޭ ގޮތަށް ނުވަތަ ސަޖިދަ ޖަހާ ތަނާ އޭނަޔާ ދޭތެރޭގަ ކައިރިވާނެ ގޮތަށް ކޮންމެވެސް ހުރަހެއް ބެހެއްޓުން. މިސްކިތުގަ ވެއްޖެއްޔާ ތަނބު، މިސާލަކަށް ފާރު ނުވަތަ ގޭގަ ވެއްޖެއްޔާ އެފަދަ ތަނެއް އަޅުގަނޑުމެންނަށް ހޯދިދާނެ. އޭގެ ތެރޭގަ ގޮނޑިއެއް އަދި އެނދު ވިޔަސް ވެސް ރަނގަޅުވާނެ. ކޮންމެއަކަސް ސަޖިދަ ކުރާ ތަނާ މާ ދުރުނޫން ހިސާބެއްގަ ހުރަހެއް ހުންނަ ގޮތަށް އަޅުގަނޑުމެން ނަމާދު ކުރަން ހުރުމަކީ ވަރަށް މުހިއްމު ކަމެއް. ހަރަމް ބަނދެލައިގެން ހުރެ ސޫރަތުލް ފާތިޙާއަށްފަހު ޤުރުއާން ކިޔަވާ ނިމުމަށްފަހުގަ ރުކޫޢަށް ދިޔުމަށްޓަކާ އަތް އުފުލާލުން ސުންނަތްވެގެންވޭ. އަޅުގަނޑުމެން ކުރީގަ ހަރަމް ތަކުބީރު ކިޔުރުގަ އަތް އުފުލާލި ގޮތަށް، އޭގެ ހުރިހާ އުސޫލުތަކާ ސިފަތަކާ އެއްގޮތަށް ތަކުބީރު ކިޔުމާ އެކުގަ އަޅުގަނޑުމެން އަތް އުފުލާލުން މިތާގަ ވެސް ސުންނަތްވެގެންވޭ. މައިގަނޑު ގޮތެއްގަ ނަމާދުގަ އަތް އުފުލާލުން ސުންނަތްވެގެންވާ ހަތަރު ޙާލަތެއްވޭ. އޭގެ ތެރެއިން ފުރަތަމަ ޙާލަތުގެ ވާހަކަ އަޅުގަނޑުމެން ކުރީ ދުވަހު ދަންނަވާލާފަ ވާނީ އެއީ ހަރަމް ތަކުބީރު ކިޔާ ހިނދުގަ. ދެން އެއަށްފަހުގަ ރުކޫޢަށް ދިޔުމުގެ ކުރީގަ. އެއަށްފަހު ރުކޫޢުން ތެދުވާ އިރުގަ. ދެން ތިންވަނަ ރަކުޢަތަކަށް އަޅުގަނޑުމެން ތެދުވާ ކަމަށް ވާނަމަ، ތިންވަނަ ރަކުޢަތަކަށް ހަރަމް ބަންނަ އިރުގަ އަޅުގަނޑުމެން އަތް އުފުލާލުން. މި ހަތަރު ޙާލަތަކީ ނަމާދު ކުރާ އިރުގަ އަތް އުފުލާލުން ސުންނަތްވެގެންވާ ހަތަރު ޙާލަތު. الله أكبر. سمع الله لمن حمده. މި ދެ ޙާލަތުގަވެސް އަތް އުފުލާލަން ވާނީ މިގޮތަށް. މާނައަކީ ރުކޫޢުގަ އޮވެފަވެސް އަޅުގަނޑުމެން ތެދުވާ އިރުގަ އަތް އުފުލާލަން ވާނެ، އިޢުތިދާލަށް އަޅުގަނޑުމެން ހުއްޓުމުގެ ކުރީގަ. ރުކޫޢުގަ އޮންނައިރު އަޅުގަނޑުމެން ފަރުވާތެރިވާންޖެހޭ ކަންކަމުގެ ތެރޭގަ، ރުކޫޢަށް އޮންނަ އިރުގަ ސީދާ އެމީހެއްގެ ބުރަކަށި ދަމާލައިފަ އޮންނަން ވާނެ. އަދި ހަމަ އެހެންމެ ބޯވެސް އޮންނަން ވާނީ ސީދާ ލެވެލް ކުރެވިފަ. އެއްގޮތަކަށްވެސް މާ މައްޗަށް އުފުލިފަ ނުވަތަ މާ ތިރިވެފަ އޮވެގެން ނުވާނެ. އަދި ރުކޫޢަށް އޮންނައިރުގަ ބުރަކަށި ރަނގަޅަށް ދަމާލައިފަ އޮތުމާ ޚިލާފުވާ އެއްވެސް ގޮތަކަށް، މިސާލަކަށް މާބޮޑަށް މައްޗަށް ނުވަތަ މާބޮޑަށް ތިރިއަށްވެސް ގޮސް އޮވެގެން ނުވާނެ. އެއާއެކުގަ ދެފައި ޖެހޭނީ ރަނގަޅަށް ސީދާ ކޮށްފަ ބައިންދަން. މާނައަކީ ކަކުލުން ލަނބާލައިގެން ކުރިއަށް ލަނބާލާފަ އޮވެގެން ނުވާނެ. އަދި ހަމަ އެހެންމެ ދެ އަތްތިލައިން ކަކުލުގަ ރަނގަޅަށް ހިފަހައްޓާލައިގެން ހުންނާނެ. އިނގިލިތައް ދުރުކޮށްލާފަ، ކަކުލުގަ ވަށައިގެން ވާ ގޮތަށް ހިފަހައްޓާލައިގެން އޮންނާނީ. މާ ތިރީގަ، މިސާލަކަށް ކަށިމަތީގަ ނުވަތަ މާ މަތީގަ، މާ ކަޅުވާ މަގު ނުވަތަ ފަލަމަސް ގަނޑުގަ ހިފަހައްޓާލައިގެން އޮވެގެންނެއް ރުކޫ ކަމަކު ނުދާނެ. އެހެންވީމަ ރުކޫގަ ވަރަށް ބޮޑަށް ސީދާ ވާން ޖެހޭ. ސަބަބަކީ ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ވަނީ ރުކޫ ފުރިހަމަ ނުކުރުމާ މެދުގަ އިންކާރު ކުރައްވާ އެކަމަށް އިންކާރުގެ ބަސްފުޅު ވިދާޅުވެ އަދި އެކަން ނަހީ ކުރައްވާފަ. އޭގެ އިތުރުން ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ރުކޫއަށް އޮންނަވާ އިރުގަ އެކަލޭގެފާނު އޮންނަވަނީ، ޞަޙާބީ ބޭކަލުން ސިފަ ކުރެއްވުމުގަ ވިދާޅުވަނީ، އެކަލޭގެފާނުގެ ބުރަކަށިފުޅުގެ މައްޗަށް ފެންފޮދެއް އެޅުނު ކަމުގަ ވިޔަސް އެއްވެސް ކޮޅަކަށް އެ ފެންފޮދު ބުރަ ނުވާހާ ސީދާކޮށް، އެގޮތަށް ރުކޫ ސުޖޫދު ފުރިހަމަ ނުކުރެވޭ ނަމަ އެމީހެއްގެ ނަމާދު ކަމަކު ނުދާނެ. އެހެންވެގެން ގޯސްކޮށް ނަމާދު ކުރި މީހާގެ ޙަދީޘް ގޮތުގަ މަޝްހޫރުވެފައިވާ ޙަދީޘްގަ ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެމީހާޔަށް އަނބުރާ ނަމާދު އިޢާދަ ކުރުމަށް އަމުރު ކުރެއްވެވި. އަދި އަޅުގަނޑު ކުރިން ދެންނެވި ޙުޛައިފަތުގެފާނުގެ ބަސްފުޅުން އަޅުގަނޑުމެންނަށް އެނގޭ ނަމާދުގަ ރުކޫ ސުޖޫދު ފުރިހަމަ ކުރަން ޖެހޭކަން. އެހެންވީމަ ވަރަށް ބޮޑަށް ފަރުވާތެރިވާން ޖެހޭ. ރުކޫގަ އޮންނަ އިރުގަ އަޅުގަނޑުމެން ތަސްބީޙަ އެއްފަހަރު މަދުވެގެން ކިޔަން ޖެހޭނެ. ތަކުރާރުކޮށް ތިން ފަހަރު ނުވަތަ އެއަށްވުރެ އިތުރަށްވެސް އަޅުގަނޑުމެންނަށް ކީދާނެ. ޢާއްމު ގޮތެއްގަ ޞަޙާބީ ބޭކަލުންގެ އަރިހުން އައިސްފައިވޭ، ތިމަން ބޭކަލުން ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިހުގަ ރުކޫ ކުރައްވާ އިރުގަ ގުނުއްވަމޭ 10އަކަށްވުރެ ގިނަ އަދަދަށް ތިމަން ބޭކަލުންނަށް ތަސްބީޙަ ވިދާޅުވޭ. އޭގެ ތެރޭގަ سبحان ربي العظيم، سبحان ربي العظيم، سبحان ربي العظيم، سبحانك اللهم ربنا وبحمدك اللهم اغفر لي، سبوح قدوس رب الملائكة والروح، މިފަދަ އެކިއެކި ތަސްބީޙަތައް، އެކިއެކި ޢިބާރާތްތައް ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިހުން އައިސްފައިވޭ. އެކި ފަހަރު އެކި ޢިބާރާތް، އެކި ނަމާދުގެ އެކި ޢިބާރާތް، ނުވަތަ އަޅުގަނޑުމެންނަށް އެ ކިޔާ ޢިބާރާތެއް ތަކުރާރު ކުރުން މަތީގަ ދެމި ހުރެވިދާނެ. އެއަށްފަހުގަ ކުރިން އަޅުގަނޑު ދައްކާލަދިން ގޮތަށް ރުކޫން ތެދުވާނީ. އިރާދަކުރެއްވިއްޔާ، ދެން އަންނަ ޕްރޮގްރާމެއްގަ އަޅުގަނޑުމެން ގެނެސްދޭނަން ރުކޫން ތެދުވެ އިޢުތިދާލުގަ ހުންނާނީ ކިހިނެއްކަމާ، އަދި އިޢުތިދާލުގެ ވަގުތުގަ އަޅުގަނޑުމެން ކިޔާނީ ކޮން ތަސްބީޙެއް ނުވަތަ ކޮން ދުޢާއެއް ކަމާ ބެހޭގޮތުން. ހުރިހާ ބޭފުޅުން ވެސް އިންތިޒާރު ކޮށްލައްވާ. وآخر دعوانا أن الحمد لله رب العالمين، وصل اللهم وسلم وبارك على محمد وعلى آله وصحبه أجمعين. والسلام عليكم ورحمة الله وبركاته. حي على الصلاة. Please subscribe to our channel and hit the bell icon to get instant notifications of new uploads.